ఈ రోజు ఆదివారం కదండి. ఆదివారం అయితే మా ఇంట్లో స్పెషల్ ఏంటి అనుకుంటున్నారు? ఇంకెందుకు ఆలస్యం వచ్చేసండి, మీకైతే చూపించేస్తా కదా. ఇదిగోండి వేడి వేడి చిల్లగారి. ఈ చిల్లిగారిలోకి కాంబినేషన్ ఇదిగోండి కోడి కూర, గుడ్లు కూర, కోడి కూర చూడండి చక్కగా వండేసాను నేనైతే. ఇదేమో బొయ్యకల చారు, ఇది వైట్ రైస్, వేడి వేడి వైట్ రైస్. ఇక ఇవన్నీ తిన్నాక మనకి డ్రింక్ ఉండాలి కదా కంపల్సరీగా. ఇదిగోండి మనకి థమ్స్అప్ డ్రింక్, తాగడాకైతే మంచినీళ్ళు. చూసారు కదా, మా ఇంట్లో అయితే ఆదివారం ఇదండి స్పెషల్. మీ ఇంట్లో మీరేం వండుకున్నారు? ఇంకెందుకు కామెంట్ చేసేయండి మళ్ళా.